세상에서 가장 강력한 존재들이 벌이는 치열한 전쟁과 배신, 그리고 사랑 이야기를 상상해 보세요. 신들조차 질투와 복수에 사로잡히고 인간보다도 더 격정적인 감정에 휩싸이는 세계 말입니다. 이런 놀라운 이야기들이 바로 그리스 신화의 핵심이죠. 오늘은 이 흥미진진한 신들의 세계로 함께 떠나보겠습니다. 모든 것이 시작되기 전 우주에는 오직 완전한 무질서만이 존재했습니다. 이 원시적인 혼란 상태에서 대지의 여신 가이아가 모습을 드러냈죠. 그녀는 엄청난 생산력을 가진 존재였고 우리가 살고 있는 이 지구 전체를 상징하는 신이었습니다. 가이아는 바다를 지배하는 폰투스와 높은 산맥들을 관장하는 여러 원시 신들을 탄생시켰고 그 중에서도 가장 중요한 존재가 바로 우라노스였습니다. 우라노스는 하늘 전체를 상징하는 최고의 신이었고 모든 것을 내려다보며 지배하는 절대적인 존재였죠. 밤이 되면 우라노스는 가이아와 결합했고 이들의 만남에서 놀라운 생명체들이 계속해서 태어나기 시작했습니다. 처음에는 정말 기괴한 모습의 존재들이 세상에 나타났는데 100개의 팔과 50개의 머리를 가진 무시무시한 헤카톤키레스들과 하나의 거대한 눈을 가진 강력한 키클롭스들이 그들이었죠. 하지만 더 놀라운 존재들이 뒤따라 태어났습니다. 바로 티탄족이라고 불리는 새로운 세대의 신들이었어요. 우라노스는 자신이 낳은 이 강력한 자녀들을 보며 점점 두려움을 느끼기 시작했습니다. 언젠가 이들이 자신의 왕자를 빼앗을지도 모른다는 걱정이 커져갔거든요. 그래서 그는 모든 자녀들을 지하 깊은 곳인 타르타로스로 내쫓아버렸고 이 어두운 감옥에 갇힌 티탄들은 필사적으로 탈출을 시도했지만 소용이 없었습니다. 가이아는 자신의 뱃속에서 고통받는 자녀들을 보며 견딜 수 없는 아픔을 느꼈습니다. 결국 그녀는 남편에 맞서기로 결심했죠. 가이아는 자신의 아들들에게 아버지를 제거하라고 부탁했지만 오직 크로노스만이 이 위험한 임무를 받아들였습니다. 크로노스는 어머니가 준 예리한 낫을 들고 하늘로 올라가서 잠들어 있던 우라노스를 기습하여 거세해버렸어요. 우라노스의 고통스러운 비명이 온 우주에 울려 퍼졌고 하늘은 붉은색으로 물들었으며 바다에 떨어진 우라노스의 피에서는 여러 새로운 신들이 태어났습니다. 승리한 크로노스는 형제들을 해방시키고 새로운 우주의 지배자가 되었습니다. 그런데 여기서 흥미로운 점은 그가 헤카톤키레스와 키클롭스들은 여전히 감옥에 가둬놨다는 거예요. 이들이 너무 위험하다고 생각했기 때문이죠. 하지만 크로노스의 승리는 오래가지 못했습니다. 죽어가던 우라노스가 그에게 저주를 내렸거든요. 그 저주는 크로노스 역시 자신의 아들에게 같은 운명을 당할 것이라는 끔찍한 예언이었습니다. 크로노스는 티탄족의 여왕인 레아와 결혼했습니다. 레아는 아름답고 지혜로운 여신으로 많은 이들의 존경을 받았죠. 얼마 지나지 않아 그녀는 첫 딸을 낳았는데 이 아이가 바로 헤스티아였습니다. 헤스티아는 정말 사랑스럽고 아름다운 여신이었지만 크로노스는 아버지의 저주가 떠올라 두려움에 휩싸였어요. 그는 충격적인 행동을 저질렀는데 갓 태어난 딸을 통째로 삼켜버린 것입니다. 레아는 절망하며 남편에게 간청했지만 소용없었고 이후 태어난 데메테르, 헤라, 하데스, 포세이돈도 모두 같은 운명을 맞았죠. 마침내 레아는 더 이상 참을 수 없었습니다. 다시 임신했을 때 그녀는 크레타 섬의 외딴 동굴로 숨어들어 아이를 낳았습니다. 이 아이가 바로 제우스였죠. 레아는 돌을 천에 싸서 크로노스에게 가져갔고 남편은 의심 없이 그 돌을 삼켜버렸습니다. 제우스는 크레타 섬에서 님프들과 쿠레테스의 보살핌을 받으며 성장했고 이들은 방패를 두드려서 아기 제우스의 울음소리를 감췄어요. 제우스는 염소 아말테아의 젖을 마시며 자랐고 날이 갈수록 강력한 힘을 갖게 되었습니다. 성인이 된 제우스는 지혜의 여신 메티스로부터 특별한 물약을 받았습니다. 이 물약을 마시면 삼킨 것들을 모두 토해내게 된다고 했죠. 제우스는 변장하고 아버지에게 접근해 그 물약을 마시게 했습니다. 크로노스는 곧 극심한 메스꺼움을 느끼기 시작했고 결국 삼켰던 모든 자녀들을 토해냈어요. 헤스티아, 데메테르, 헤라, 하데스, 포세이돈이 모두 성인의 모습으로 나타났죠. 이들은 당연히 아버지에게 복수하고 싶어 했고 제우스는 형제 자매들을 이끌고 올림푸스 산으로 향했습니다.
이곳에서 크로노스와 티탄족에 맞서 싸울 거점을 마련했죠. 이렇게 시작된 전쟁이 바로 티타노마키아입니다. 크로노스는 모든 티탄족을 소집해 반란군에 맞섰고 이 전쟁의 선봉장은 아틀라스였는데 그는 엄청난 힘을 가진 티탄이었어요. 전쟁은 거의 10년 동안 계속되었고 처음에는 티탄족이 우세해 보였습니다. 제우스는 승리를 위해 타르타로스에서 키클롭스들을 해방시켰고 이들은 감사의 표시로 강력한 무기들을 만들어 주었죠. 제우스는 번개를, 포세이돈은 삼지창을, 하데스는 투명해지는 투구를 받았습니다. 하지만 여전히 전세는 기울지 않았어요. 그래서 제우스는 마지막 수단으로 헤카토키레스들까지 풀어줬습니다. 100개의 팔을 가진 이 거인들이 전투에 참가하자 상황이 완전히 바뀌었죠. 티탄들은 이 무시무시한 존재들을 보고 공포에 질려 도망치기 시작했습니다. 제우스는 모든 힘을 모아 가장 강력한 번개를 날렸고 이것이 크로노스의 머리를 직격했어요. 그 충격으로 온 우주가 흔들렸고 티탄족은 완전히 패배했습니다. 크로노스와 그의 동맹들은 타르타로스에 영원히 갇혔고 헤카톤키레스들이 간수 역할을 맡았습니다. 아틀라스는 특별한 처벌을 받았습니다. 그는 하늘 전체를 어깨에 짊어지고 영원히 버텨야 하는 형벌을 받았죠. 이제 제우스와 올림푸스 신들이 우주의 새로운 지배자가 되었습니다. 제우스는 세계를 형제들과 나눠 통치했는데 그 자신은 하늘을, 포세이돈은 바다를, 하데스는 지하 세계를 맡았죠. 포세이돈은 바다 깊은 곳에 있는 궁전에서 7대양을 다스렸지만 성격이 매우 변덕스러워서 화가 나면 지진과 해일을 일으켜 바다로 나가는 사람들을 위험에 빠뜨렸어요. 제우스는 이런 동생의 폭발적인 성격을 진정시킬 방법으로 포세이돈에게 아내를 구해주기로 했죠. 바다의 신 네레우스에게 아름다운 딸 중 한 명을 포세이인과 결혼시켜달라고 부탁했고 네레우스는 자신의 딸이 바다를 다스리는 신과 결혼하는 것을 영광으로 여겼어요. 그의 딸들인 네레이드들이 포세이돈 앞에 나타났는데 그 중에서도 암피트리테가 특히 포세이돈의 마음을 사로잡았습니다. 그런데 암피트리테는 포세이돈의 구애를 거절하고 바다 깊은 곳으로 도망쳐버렸어요. 포세이돈이 바다 전체를 뒤져도 그녀를 찾을 수 없었죠. 결국 충성스러운 돌고래 델피누스가 암피트리테를 설득해서 포세이돈과 만나게 했습니다. 암피트리테는 마침내 포세이돈의 진심을 받아들여 바다의 여왕이 되었고 이들의 결합에서 반인반어의 신 트리톤이 태어났죠. 트리톤은 아버지의 전력 역할을 하며 바다를 다스리는 일을 도왔습니다. 한편 지상에서는 또 다른 중요한 일이 벌어지고 있었어요. 제우스는 티탄족인 프로메테우스와 에피메테우스에게 지구를 다양한 동물들로 채우라고 명령했는데 이 형제들은 각각의 동물에게 특별한 재능을 나눠주며 창조 작업을 진행했습니다. 새들에게는 날 수 있는 능력을, 사자에게는 강력한 힘을, 토끼에게는 빠른 속도를 주는 시기였죠. 그런데 마지막에 인간을 만들 차례가 되었을 때 문제가 생겼어요. 모든 재능이 이미 다른 동물들에게 분배된 거예요. 프로메테우스는 진흙으로 인간을 빚었지만 이들은 다른 동물들보다 특별할 게 없었습니다. 그래서 여신 아테나에게 도움을 요청했고 아테나는 신성한 숨결로 인간에게 생명을 불어넣어 주었어요. 하지만 프로메테우스는 여전히 만족스럽지 않았는데 인간들이 동굴에서 살면서 다른 동물들을 피해 다니는 모습을 보니 안타까웠거든요. 아테나는 프로메테우스에게 해결책을 제시했습니다. 바로 불을 인간에게 가져다 주는 것이었죠. 프로메테우스는 태양신 헬리오스의 마차에서 횃불에 불을 붙여 인간들에게 가져다 주었어요. 불을 얻은 인간들은 놀라운 발전을 이뤄냈습니다. 도구와 무기를 만들고 자연을 다스리기 시작했죠. 그런데 제우스는 인간들이 너무 빨리 발전하는 것을 보고 걱정이 되기 시작했고 그래서 신들에게 제물을 바치라고 명령했어요. 프로메테우스는 인간들을 대신해서 제우스와 교섭을 벌였습니다. 교활한 프로메테우스는 황소 한 마리를 두 더미로 나눠 놓았습니다. 한 더미는 좋은 고기를 가죽으로 감쌌고 다른 더미는 뼈와 내장을 기름으로 포장해서 더 맛있어 보이게 만들었죠. 제우스는 더 큰 더미를 선택했지만 나중에 속았다는 것을 깨달았어요. 화가 난 제우스는 인간들에게서 불을 빼앗아 버렸습니다. 불을 잃은 인간들은 다시 어둠과 추위에 시달리게 되었죠. 프로메테우스는 이를 견딜 수 없어서 올림푸스에서 불을 다시 훔쳐와 인간들에게 돌려주었고 제우스는 정말로 분노했습니다.
프로메테우스를 코카서스 산의 바위에 묶어놓고 독수리가 그의 간을 파먹도록 했어요. 프로메테우스는 불멸의 존재였기 때문에 간이 다시 자라나고 다음날 또 독수리에게 파먹히는 끔찍한 고통을 영원히 겪어야 했습니다. 제우스는 프로메테우스에게 인간들에게서 불의 지식을 숨기면 자유를 주겠다고 제안했지만 프로메테우스는 거절했어요. 그는 자신이 만든 인간들을 위해 계속 희생하기로 결심했거든요. 한편 제우스는 인간들에게도 처벌을 내리기 위한 계획을 세웠는데 헤파이스토스에게 명령해서 최초의 여성을 만들게 했죠. 이 여성은 신들로부터 다양한 선물을 받았습니다. 아프로디테는 아름다움을, 헤르메스는 말의 재주를, 헤파이스토스는 기술을 가르쳐줬어요. 이 여성의 이름은 판도라였는데 제우스는 판도라에게 아름다운 상자를 주면서 절대 열어보지 말라고 당부했어요. 그리고 헤르메스를 통해 판도라를 에피메테우스에게 선물로 보냈습니다. 에피메테우스는 형으로부터 제우스의 선물은 받지 말라는 경고를 들었지만 판도라의 아름다움에 완전히 매혹되어 그 경고를 잊어버렸어요. 판도라는 에피메테우스와 함께 살게 되었지만 그 상자가 계속 신경 쓰였습니다. 호기심을 참지 못한 판도라는 결국 상자를 열어보았어요. 그 순간 상자에서 검은 안개가 쏟아져 나왔고 그 안에는 인간들이 지금까지 알지 못했던 모든 악이 들어있었죠. 질투, 잔혹함, 탐욕, 질병, 굶주림 등이 세상으로 퍼져나갔습니다. 판도라가 급히 상자를 닫으려 했지만 이미 늦었어요. 모든 악이 빠져나간 후 상자 바닥에는 오직 희망만이 남아있었고 이 희망은 인간들이 어려움에 직면했을 때 포기하지 않고 계속 살아갈 수 있는 힘을 주는 소중한 선물이 되었죠. 제우스가 우주의 최고 통치자가 된 후 그는 여신 메티스와 결혼했습니다. 메티스는 지혜와 아름다움을 모두 갖춘 여신으로 제우스가 크로노스를 물리치는데 결정적인 도움을 준 존재였어요. 그런데 어느 날 가이아가 제우스에게 끔찍한 예언을 들려주었는데 메티스가 두 아이를 낳을 건데 첫째는 아버지와 같은 지혜와 힘을 가질 딸이고 둘째는 아버지보다 더 강해져서 왕좌를 빼앗을 아들이란 것이었죠. 제우스는 자신도 아버지나 할아버지처럼 자식에게 폐위당할까봐 두려워졌고 그래서 메티스에게 물방울로 변신해보라고 부탁한 뒤 그녀를 통째로 삼켜버렸어요. 시간이 지나자 제우스는 극심한 두통을 느끼기 시작했습니다. 머리가 터질 것 같은 고통에 못 견디던 제우스는 누군가에게 자신의 머리를 열어달라고 부탁했어요. 헤파이스토스가 도끼로 제우스의 머리를 쪼개자 그 틈에서 강한 빛과 함께 완전 무장한 여신이 나타났습니다. 바로 아테나였죠. 그녀는 어머니의 지혜와 아버지의 힘을 모두 물려받은 완벽한 여신이었고 아테나는 지혜의 여신이자 방어적 전쟁의 여신이 되어 제우스의 가장 사랑받는 딸이 되었어요. 제우스는 이제 여왕을 맞이할 때가 되었다고 생각했습니다. 그의 선택은 헤라였어요. 헤라는 헤스페리데스의 정원에서 살고 있는 아름다운 여신이었죠. 제우스는 그녀에게 반했지만 헤라는 제우스의 바람기를 알고 있어서 그의 구애를 거절했습니다. 제우스는 작은 뻐꾸기로 변신해서 폭우를 내렸어요. 헤라는 비에 젖은 작은 새를 불쌍히 여겨 품에 안아 따뜻하게 해주었죠. 그 순간을 노려 제우스는 원래 모습으로 돌아가 헤라와 결합했습니다. 제우스와 헤라의 결혼식은 모든 신들이 참석하는 성대한 행사였어요. 헤르메스가 초대장을 돌렸는데 게으름뱅이로 유명한 님프 켈로네만 참석하지 않았습니다. 그녀는 초대를 받고도 계속 잠을 자다가 파티가 끝난 후에야 느릿느릿 일어났거든요. 헤르메스는 자신이 초대장 전달을 제대로 하지 못했다고 오해받을까봐 걱정했고 켈로네를 찾아가 보니 그녀는 집 앞 연못에서 여전히 낮잠을 자고 있었어요. 화가 난 헤르메스는 켈로네의 집을 들어올려서 그녀 등에 올려놓았고 네가 소중한 집에서 떨어지고 싶지 않다면 이제부터는 가는 곳마다 집을 등에 지고 다녀야 할 것이야 라고 말했죠. 이렇게 해서 켈로네는 거북이가 되었고 여전히 느리고 게으른 성격은 그대로 유지하게 되었답니다. 헤라는 마침내 아들을 임신했지만 막상 아이가 태어나자 헤라는 충격을 받았어요. 아이가 너무 못생겼거든요. 털이 많고 거친 얼굴에 검은 피부풀을 가진 이 아이를 보고 헤라는 이건 내 아들이 아니하며 올림푸스에서 바다로 던져버렸습니다. 작은 신은 바다에 떨어졌지만 살아남았어요. 다만 평생 다리를 절게 되었죠. 바다의 여신 테티스가 그를 구해서 렘노스 섬으로 데려갔고 테티스는 헤라와 달리 이 아이에게 깊은 애정을 느꼈어요. 이 아이의 이름은 헤파이스토스였습니다. 그는
화산과 함께 자라면서 뛰어난 대장장이 기술을 익혔어요. 성인이 된 헤파이스토스는 복수를 계획했는데 어머니 헤라를 위해 아름다운 황금 왕자를 만들어서 선물했죠. 헤라는 아름다운 왕자를 보고 기뻐하며 앉았는데 일어서려고 하니까 몸이 왕자에 묶여 있었어요. 헤파이스토스 외에는 아무도 그녀를 풀어줄 수 없었죠. 헤파이스토스는 자신을 올림푸스의 정식 신으로 인정하고 존경하라고 요구했고 부끄러워진 헤라는 그의 요구를 받아들였어요. 그런데 헤파이스토스는 마지막으로 충격적인 요청을 했는데 가장 아름다운 여신 아프로디테와 결혼하게 해달라는 것이었죠. 제우스는 아프로디테의 아름다움 때문에 신들 사이에 갈등이 일어날 것을 우려해서 그녀를 헤파이스토스와 강제로 결혼시켰습니다. 이렇게 해서 헤파이스토스는 올림푸스의 대장장이 신으로 인정받게 되었어요. 한편 제우스는 또 다른 여신과 사랑에 빠졌는데 리토라는 아름다운 여신이었죠. 이 소식을 들은 헤라는 질투에 사로잡혀 리토가 육지에서 아이를 낳지 못하도록 저주를 걸었어요. 리토는 출산의 고통을 느끼며 목적지 없이 떠돌아다녔지만 다행히 델로스라는 떠다니는 섬을 발견했는데 이 섬은 육지와 연결되어 있지 않아서 헤라의 저주에 해당하지 않았어요. 리토는 그곳에서 쌍둥이를 낳았는데 먼저 태어난 아이는 아르테미스였고 나중에 태어난 아이는 아폴로였어요. 아폴로는 금발의 아름다운 태양심이었고 아르테미스는 은발의 달의 여신이었죠. 헤라는 여전히 화가 나서 거대한 뱀 파이서를 보내 리토와 아이들을 쫓게 했습니다. 리토는 아이들을 데리고 도망치다가 목마름을 느껴 연못가에 멈췄어요. 그런데 그곳의 농부들이 물을 마시지 못하게 막으면서 진흙을 휘저어 물을 더럽혔습니다. 분노한 리토는 그 농부들을 개구리로 만들어버렸고 그들은 평생 연못에서 개굴개굴 울어야 하는 처벌을 받았죠. 아이들이 자라자 제우스는 헤파이스토스가 만든 특별한 활을 선물해 주었습니다. 아르테미스는 사냥의 여신이 되었고 아폴로는 어머니를 괴롭혔던 파이선에게 복수하기로 결심했어요. 아폴로는 파르나소스 산 기슭의 동굴에서 잠들어 있던 파이선을 발견했는데 처음에는 뱀의 단단한 비늘 때문에 화살이 튕겨나갔지만 아폴로는 포기하지 않고 계속 공격했어요. 마침내 뱀의 눈과 가슴 그리고 입으로 화살을 쏘아 파이선을 죽였습니다. 파이선이 죽은 자리에 아폴로는 자신을 기리는 신전을 세웠어요. 이곳이 바로 유명한 델포이 신탁소가 되었고 파이티아라는 여사제들이 예언을 전하는 곳이 되었습니다. 시크로피아라는 지역에는 반인반뱀의 왕 케크롭스가 다스리는 도시가 있었는데 이 도시는 바다에 인접해 있어서 어업이 중요했고 자연스럽게 포세이돈 신앙이 강했어요. 포세이돈은 이 도시를 자신에게 바치라고 제안했고 그는 삼지창으로 땅을 쳐서 소금물 샘을 만들어내며 바다에서의 안전한 항해를 보장해주겠다고 약속했죠. 그런데 갑자기 번쩍이는 빛과 함께 아테나가 나타났는데 그녀도 이 도시의 수호신이 되고 싶다고 선언했어요. 아테나는 창을 땅에 꽂아 올리브 나무를 자라게 했고 이 나무의 열매는 음식이 될 뿐 아니라 기름을 내어 등불과 난방에도 쓸 수 있다고 설명했죠. 시민들은 투표를 통해 수호신을 정하기로 했습니다. 남성들은 모두 포세이돈에게 투표했고 여성들은 아테나에게 투표했어요. 여성의 수가 남성보다 한 명 많아서 아테나가 승리했습니다. 화가 난 포세이돈은 아테나에게 결투를 신청했지만 제우스가 번개로 중재했어요. 올림푸스에서 열린 신들의 회의에서도 아테나가 단 한 표 차이로 승리했고 이렇게 해서 도시는 아테나의 이름을 따서 아테네라고 불리게 되었어요. 하지만 포세이돈의 분노를 달래기 위해 아테네 여성들은 투표권을 잃어야 했고 그 대신 포세이돈을 위한 아름다운 신전을 수냐 곳에 세워서 신을 달랬죠. 키프로스 섬 근처 바다에서 아름다운 여신이 태어났습니다. 바로 아프로디테였어요. 그녀는 우라노스의 딸로서 조개껍질을 타고 올림푸스에 도착했는데 신들은 모두 그녀의 아름다움에 감탄했죠. 제우스는 아프로디테의 미모가 신들 사이에 갈등을 일으킬 것을 우려해서 그녀를 헤파이스토스와 결혼시켰어요. 헤파이스토스는 아내를 위해 아름다운 보석들을 만들어주며 극진히 사랑했지만 헤파이스토스는 항상 에트나 화산의 대장간에서 일하느라 집을 비우는 경우가 많았어요. 외로움을 느낀 아프로디테는 전쟁의 신 아레스에게 매력을 느끼기 시작했는데 아레스는 다른 신들에게 미움받는 폭력적인 신이었지만 아프로디테는 그의 거친 매력에 빠졌죠. 두 신은 비밀스러운 사랑을 시작했습니다. 아레스는 알렉트리온이라는 신에게 헤파이스테스가 돌아올 때 경고해달라고 부탁했어요. 그런데 어느 날 알렉트리온이 잠에 빠져서 해가 뜨는 것을 놓쳤고 태양신 헬리오스가
간통 현장을 목격하고 헤파이스토스에게 알려주었어요. 헤파이스토스는 처음에는 믿지 않았지만 함정을 설치하기로 했는데 그는 눈에 보이지 않는 정교한 그물을 침대 위에 설치했죠. 헤파이스토스가 일주일간 여행을 간다고 하자 아레스는 기다렸다는 듯이 아프로디테의 침대로 달려왔어요. 두 신이 결합하는 순간 그물이 떨어져서 그들을 꽁꽁 묶어버렸습니다. 헤파이스토스는 다른 신들을 불러서 이 수치스러운 장면을 구경시켰어요. 신들은 모두 웃으면서 조롱했습니다. 헤파이스토스는 아내를 자유롭게 해주었지만 아프로디테와 아레스의 결합에서는 데모스, 포보스, 하모니아가 태어났어요. 음악가 중에서 오르페우스만큼 뛰어난 이는 없었는데 그는 뮤즈 칼리오페와 아폴로의 아들로 어머니에게서는 아름다운 목소리를, 아버지에게서는 음악 재능을 물려받았어요. 그의 연주를 들으면 동물들이 얌전해지고 식물들까지 리듬에 맞춰 흔들렸습니다. 오르페우스는 제이슨과 함께 황금 양털을 찾는 모험에 참여했는데 그의 음악 덕분에 아르고호는 사이렌들의 치묘적인 노래를 피할 수 있었죠. 모험에서 돌아온 오르페우스는 아름다운 에우리디케를 만나 사랑에 빠졌습니다. 에우리디케는 오르페우스의 음악을 가장 사랑하는 팬이었어요. 두 사람은 결혼해서 행복하게 지냈지만 불길한 운명이 기다리고 있었습니다. 어느 날 에우리디케가 들판을 걷다가 아리스타이오스라는 남자에게 쫓기게 되었어요. 그녀는 도망치다가 뱀에 물려서 죽고 말았고 오르페우스는 절망에 빠져 세상에서 가장 슬픈 애가를 불렀어요. 오르페우스는 제우스에게 아내를 되살려달라고 간청했지만 제우스는 하데스의 일에는 간섭할 수 없다고 했고 그래서 오르페우스는 직접 지하세계로 내려가기로 결심했어요. 오르페우스의 슬픈 음악은 벳사공 카론의 마음을 움직였고 지옥의 개 케르베로스도 잠들게 만들었습니다. 지하세계에 도착한 오르페우스는 하데스와 페르세포네 앞에서 애절한 노래를 불렀고 그의 음악을 들은 지하세계의 모든 존재들이 감동했어요. 시시포스는 바위 굴리기를 멈췄고 복수의 여신들도 죄인들을 괴롭히는 것을 잠시 중단했어요. 하데스조차 철의 눈물을 흘렸습니다. 감동한 하데스는 에우리디케를 돌려보내주기로 했지만 한 가지 조건이 있었어요. 지상에 도달할 때까지 절대 뒤를 돌아보지 말라는 것이었죠. 오르페우스가 약속을 어기면 에우리디케를 다시 잃게 된다고 경고했습니다. 두 사람은 어둠 속에서 지상으로 향하기 시작했어요. 오르페우스는 불안한 마음으로 걸었지만 에우리디케가 정말 뒤따라오는지 확신할 수 없었습니다. 마침내 터널 끝에서 햇빛이 보였을 때 오르페우스는 참지 못하고 뒤를 돌아보고 말았어요. 그 순간 에우리디케는 잘 가요 오르페우스 라는 말을 남기고 지하 세계로 끌려가 버렸고 오르페우스는 다시 그녀의 손을 잡으려 했지만 이미 늦었어요. 절망한 오르페우스는 다시 지하 세계로 들어가려 했지만 헤르메스가 막았습니다. 그 후 오르페우스는 끔찍한 우울증에 빠져 더 이상 기쁜 노래를 부르지 않았어요. 나중에 오르페우스는 디오니소스의 여사제들인 바칸테들에게 살해당했습니다. 그들이 오르페우스에게 접근하려 했지만 거절당하자 화가 나서 돌을 던졌거든요. 그의 머리와 리라는 강에 버려졌지만 뮤즈들이 구해서 별자리로 만들어 그를 기렸습니다. 오르페우스의 영혼은 결국 엘리시온에서 사랑하는 에우리디케를 다시 만날 수 있었어요. 이렇게 신들의 사랑과 질투, 복수와 용서가 얽힌 그리스 신화는 인간의 마음속에 있는 모든 감정을 보여주며 지금도 우리에게 깊은 교훈과 감동을 전해주고 있습니다.